ఏపీ పాల్సెట్ ఫలితాలను మంత్రి గౌతమ్ రెడ్డి విడుదల చేశారు. విశాఖకు చెందిన రోషన్ లాల్, పశ్చిమ గోదావరి జిల్లాకు చెందిన వివేక్ వర్ధన్ మొదటి ర్యాంకును కైవసం చేసుకున్నారు. వారం రోజుల్లో ప్రవేశాల ప్రక్రియ ప్రారంభం కానుందని మంత్రి గౌతమ్ రెడ్డి వెల్లడించారు. ఫీజు రియంబర్స్మెంట్ కూడా పాలిటెక్నిక్ అందిస్తున్నామని మంత్రి గుర్తు చేశారు. దానికి బదులుగా 65,137 మంది పరీక్షకి అపీల్ అయ్యారు. తర్వాత ప్రిస్క్రైబ్డ్ మార్క్స్ సెక్యూర్ చేసుకుని క్వాలిఫై అయినటువంటి వాళ్ళు 64,127 మంది, అంటే 94% మంది అర్హత సాధించారు ఈ పరీక్షలో. మరి గర్ల్స్ విషయంలో హైయెస్ట్ పర్సంటేజ్ ఆఫ్ పాస్ శ్రీకాకుళం జిల్లాలో వచ్చింది 95.52. అట్లాగే మరి అంటే బాయ్స్ గర్ల్స్ కలిపి చూసినప్పుడు శ్రీకాకుళం 95.52, ఓన్లీ గర్ల్స్ విషయంలో నెల్లూరు జిల్లా 98.8%, ఓన్లీ బాయ్స్ తీసుకుంటే ప్రకాశం జిల్లా వచ్చింది. సో అట్లాగే కట్ ఆఫ్ మార్క్స్ ప్రిస్క్రైబ్ చేసింది 25%, అంటే 120 మార్కులకి పరీక్ష పెట్టడం జరిగింది. దాంట్లో 30 మార్కులు మనం కట్ ఆఫ్ గా డిసైడ్ చేశాము. ఎస్సీ ఎస్టీ విషయంలో కట్ ఆఫ్ మార్కు నియమం ఏమీ లేదు, వాళ్ళందరికీ కూడా ర్యాంకులు అవార్డు చేయడం జరిగింది. ఈ క్రమంలో పాలిటెక్నిక్ కాలేజీకి సంబంధించిన అడ్మిషన్ ప్రక్రియ ఒక వారం రోజుల్లో ప్రారంభిస్తామని చెప్పి తెలియజేస్తున్నా. మరి ఈ సందర్భంగా మంత్రి గారిని ఈ పాలిసెట్ రిజల్ట్స్ ని మరి అనౌన్స్ చేయవలసిందిగా మనవి చేస్తున్నా. ఆ తదుపరి వారి సందేశం కూడా ఉంటుంది.